అనేక జంతువులు మనుషులను అనుకరించడం చూస్తూ ఉంటాం. ప్రధానంగా కుక్కలు, కోతులు, చింపాంజీలు, గొరిల్లాలు మనుషులను మక్కికి మక్కి దింపేస్తూ ఉంటాయి. దాదాపుగా మనుషులు చేసే చాలా పనులను అచ్చం అలాగే చేస్తూ అందరినీ ఆశ్చర్యపరుస్తూ ఉంటాయి. అయితే ఎన్నడూ చూడని విధంగా కొన్ని జీవులు మనుషులను అనుకరించడం చూస్తూ ఉంటాం. ఇలాంటి సందర్భాల్లో ఆశ్చర్యం కలుగుతూ ఉంటుంది. తాజాగా ఇలాంటి ఆశ్చర్యకర వీడియో ఒకటి నెట్టింట తెగ చక్కర్లు కొడుతోంది. ఓ పాము నోరు తెరిచి చేసిన నిర్వాకం చూసి నెటిజన్లు షాక్ అవుతున్నారు. ఈ వీడియో చూసిన వారంతా పామేంటి ఇలా కాపీ కొట్టడమేంటి అంటూ కామెంట్లు చేస్తూ ఉన్నారు. సోషల్ మీడియాలో ఓ వీడియో తెగ వైరల్ అవుతోంది. ఓ పాము విచిత్ర నిర్వాకం చూసి నెటిజన్లు ఆశ్చర్యం వ్యక్తం చేస్తూ ఉన్నారు. సాధారణంగా పాములు వాటి జోలికి వెళ్లిన వారిపై బుసలు కొట్టడం లేక అప్పటికీ దూరంగా వెళ్ళకపోతే కాటేయడం వంటివి చేస్తూ ఉంటాయి. పాము అనగానే మన కళ్ళ ముందు కదలాడే దృశ్యాలు ఇవే. అయితే ఇలా కాకుండా పాము విచిత్రంగా ప్రవర్తిస్తే ఎలా ఉంటుంది? అందులోనూ మనుషులు చేసే విధంగా చేస్తే ఎలా ఊహించుకోండి? విచిత్రంగా ఉంటుంది కదా. తాజాగా ఓ పాము అలాగే చేసింది మరి. అప్పటికే అలసిపోయి ఉందో ఏమో గాని ఓ పాము నోరు పెద్దగా తెరిచి ఆవలించింది. అది కూడా అచ్చం మనుషుల్లాగానే చేసింది. ఆవలించిన తర్వాత బాగా అలసిపోయా, నిద్ర వస్తుంది, వెళ్ళి పడుకోవాలి అన్నట్లుగా ఎక్స్ప్రెషన్ కూడా ఇస్తుంది. కాగా ఈ వీడియో ప్రస్తుతం సోషల్ మీడియాలో తెగ వైరల్ అవుతోంది. దీనిపై నెటిజన్లు వివిధ రకాలుగా స్పందిస్తూ ఉన్నారు. పామేంటి ఇలా చేయడం ఏంటి, విచిత్రంగా ఉందే అంటూ కొందరు, పాములు ఆవలించడం ఇప్పుడే చూస్తున్నాం అంటూ మరికొందరు, వివిధ రకాల ఎమోజీలతో ఇంకొందరు కామెంట్లు చేస్తున్నారు.